މަރާމެދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާ ތައްޔާރުވާން ޖެހެނީ، މަރު އެއީ އަޅުގަނޑުމެންނަށް ލިމިޓް ނުވަތަ ހައްދު ނުވަތަ ބޯޑަރު ކަނޑައަޅާދޭ އިންފަހާ ކަމުގަ ވާތީ. މަރާ ހިސާބުން އަޅުގަނޑުމެންނަކަށް ދެން އިތުރު ހެޔޮކަމެއް ނުކުރެވޭނެ، ހެޔޮކަމުގެ އަހުލުވެރިޔާއަށް. މަރާ ހިސާބުން ފާފާގެ އަހުލުވެރިޔާއަށް ދެން ތައުބާއެއް ނުލިބޭނެ. އެހެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، المرء يموت على ما عاش عليه. މީހާ މަރުވެގެން ދާނީ އޭނާ ދިރިއުޅުނު ގޮތެއްގެ މަތީގަ. އެބަހީ އޭނާ ހެޔޮލަފާ އަޅެއްގެ ގޮތުގަ ހެޔޮ ޢަމަލުގެ މަތީގަ ދެމިހުރި ކަމަށްވާނަމަ އޭނަޔާ މަރު ބައްދަލު ކުރާނީ އެގޮތުގެ މަތީގަ. ނުބައިކަމުގެ ތެރޭގަ ވާކަމަށްވާނަމަ އޭނަޔާ އެ މަރު ބައްދަލު ކުރާނީ އެ ޙާލަތުގަ. ويبعث على ما مات عليه. އޭނާ އަނބުރާ ދެން ފޮނުއްވެވޭނީ އޭނާ އެގޮތެއްގެ މަތީގަ މަރުވެގެން ދިޔަ ގޮތުގެ މަތީގަ.